ఈ ప్రపంచం ఒక పెద్ద పుస్తకం. నువ్వు మీ ఊళ్ళోనే పుట్టి అక్కడే చేస్తే నీకు ఒక పేజీ మాత్రమే తెలిసిన అర్థం. వీలైనన్ని పేజీలు తిరగేయండి. అతి తక్కువ ఖర్చుతో ఎలా ట్రావెల్ చేయాలో ఒకసారి గూగుల్ చేయండి. వీలైతే ఒంటరిగా ట్రావెల్ చేయండి. ముందుగా హోటల్ బుక్ చేయొద్దు. ఎవ్రీడే ప్లాన్స్ పెట్టుకోవద్దు. ఆ రోజు ఎక్కడ పడుకుంటున్నావో ఏం చూడబోతున్నావో నీకు తెలియకూడదు. అది ఎక్స్పీరియన్స్ అంటే. అడవిలో తిరగండి, ఐలాండ్లో కూర్చోండి, లేదా చిన్న క్యాంప్ ఫైర్ పెట్టుకొని కొండ మీద టెంట్లో పడుకోండి. దమ్ము ఉంటే చేయండి, లేదా రేపు ఎల్లుండో చావండి. ఈ ప్రపంచం ఒక పెద్ద పుస్తకం. నువ్వు మీ ఊళ్ళోనే పుట్టి అక్కడే చేస్తే నీకు ఒక పేజీ మాత్రమే తెలిసిన అర్థం. వీలైనన్ని పేజీలు తిరగేయండి. అతి తక్కువ ఖర్చుతో ఎలా ట్రావెల్ చేయాలో ఒకసారి గూగుల్ చేయండి.